กลับมาจากตลาดนัด เอ้ย ตลาดน้ำบางพลีแล้ว แม่น้อยก็ไปนอนอยู่โรงแรมเมื่อย ตอนนี้มาอยู่ที่ร้านลาบลุงแดงนะคะ มาสั่งลาบหมูของบีบี ส่วนของแม่น้อยสิสั่งเป็นก้อยบักนาว สั่งแบบฟักเอา เพราะว่าแข้วหยำบ่ได้ กินก่อน แล้วค่อยว่ากันค่ะ พอจะกลับแล้วยังบ่ได้กินนะคะ ขอกินก่อน กินก่อนค่อยว่ากัน กลับไปค่อยว่ากันนะคะ กินปิดท้ายก่อน 3-4 โมงแลงค่ะ กำลังฮ้อน เดี๋ยวไปดูก้อยบักนาวกันที่ห้อง ฉีกออกเป็นสองอันลูก ไปซื้อมากินในห้องบ่ได้พี่น้อง ฮ้อนหลาย ฮ้อนโพด ฮ้อนโพด ฮ้อนเกินเหตุนะคะ เดี๋ยวมาเบิ่งกันว่ามีหยังกินแหน่ ก็แม่น้อยกินเป็นนี่ค่ะ ก้อยบักนาว เอาไปรักษาโรคเก่าก็ได้ มานอนแต่จังซี่เฮาก็สิบ่ได้กิน เพราะว่าไปเมืองนอกก็สิกินยาก มันบ่ล่ะ เนื้อบ้านเฮา บีบีกินลาบหมู เอาบ่เปรี้ยว เอ้า เอาผักใส่ มาใส่ทำไมตรงนี้ล่ะ ขยะ ข้าวเหนียวอยู่ในนั้นไม่เห็น เดี๋ยวก็เอาขยะไปทิ้ง ปกติสินั่งกินอยู่มุมนี้นะคะ บัดนี้เฮาย้ายมากินโต๊ะดอก แม่น้อยก็กินไวน์นิดหน่อยนะคะ อ่ะ เดี๋ยวตั้งกล้องก่อน อันนี้เป็นหมูย่าง บ่เห็นนั่นก็บ่เป็นหยังดอกเนาะ เอาบรรยากาศเอา ยกไปยกมาพี่น้องสิละตาลาย ก้อยบักนาว ก้อยฟัก แข้วบ่ดี หันยาก จักหน่วย แซ่บคัก หอมข้าวคั่ว อัน หยำบ่ได้ เอาแข้วหน้าหยำเอา กินพอหายอยากเนาะ แซ่บ ฝีมือบ่ตก ใส่กระเทียมนำค่ะ ใส่พริกหน่วย หมูปิ้ง เขามีหมูย่าง คอหมูย่าง ไก่ย่าง หยำบ่ได้ ไปซื้อแต่เว็นโพด คันไปซื้อจัก 4-5 โมงแลง หั้นสิมีกับข้าวถุง มีป่น มีแจ่ว มีอาหารอีสานบ้านเฮาพี่น้อง เวิ้งนี่มันมีโรงงานกาแฟ หลายอยู่โรงงาน แม่น้อยเห็นเขาใส่เสื้อพนักงาน ยำบักพริก ผักติเลติเล แล้วก็กินมื้อหลังก็ได้ ไข่เค็ม บีบีกินแต่ไข่แค่ไข่แดง ไปย่างอยู่ตลาดน้ำบางพลี เขาขาย 10 หน่วย 60 บาท แม่ถามว่ากินบ่ บ่ เพิ่นว่า เพิ่นมักกินแต่ไข่แดง เมื่อกี้เพิ่นสั่งหน่วยเดียว มีตอนมันๆ นิ่มๆ เลย จะหาตังค์หน่อย ร้อนเด้ คันแข้วดีๆ เนาะ แข้วบ่เป็นใจ กระเทียม แม่ไปตลาดน้ำเมื่อปีที่แล้วกับปีนี้ โอ้ ปีก่อน 2 ปีก่อนเนาะ นี่ว่าคือเก่า บ่เปลี่ยนแปลงดอก ไปยามเว็น บ่ไป แต่เสาร์อาทิตย์มันสิไปมื้อธรรมดา เขาเจ้าเปิดซุร้าน ใส่กระเทียมเข้าไปอีก กับข้าวกลับมา หน้าโรงแรมมันสะดวกสบาย หอมข้าวคั่วเขาเจ้า ข้าวคั่วใหม่ๆ พี่น้อง พริก โดนๆ กินเทื่อนึงอะ จากนี้ไป ลาบก้อยก็ได้ ถ้าเป็นก้อยดิบนะ แต่ว่าอยู่สวีเดนแม่น้อยก็บ่ได้กินดุดอก โดนๆ จะกิน หาถุงเหรอ อิ่มแล้วเหรอ เก็บไว้กินก้อนไว้ กินไม่หลาย ไข่เค็มผัดแซ่บด้วยล่ะ ไข่ขาวเขาบ่เค็มแฮง ไข่เค็มใหม่ กำลังความมันๆ เหลือกับข้าวมื้อแลง มื้อแลง ข้าวก็เหลือ มันฮ้อน มันเมื่อย บ่อยากไปไสแล้วพี่น้อง แม่น้อยไปซุหม่องแล้ว เข้ากรุงเทพฯ กางพักผ่อน พักร่าง เซามีแฮงนำโรงแรม ฮะ เดี๋ยวเบิ่ง พอหายคึดฮอด แข้วนี่คึดว่าจะโดนเติบ จั่งสิดี จั่งสิเซา เฮ็ดมาหลายซี่พี่น้องเอ้ย อ่ะ จ้า รักนะ จุ๊บๆ